อ๋อเป็นมิงลาวาเช่นอปราฮันดาเชนยานิเปียเลจูซูไลปาร์เองที่นี่มารอไปเจอตัวเอ็ดเวสายิสยาทงจังเย่วัดทูตมาสุริสันเลียวเต็นเซปิดามาเพียปาร์เองกูจะมองสิงคโปร์นี่มีอุตสาหกรรมเช่นเป็นบีอาร์เองแต่จะเป็นลามยาเป็นเพียปาร์เองกงนี่จังกูตะคุจินเปียงกามยาลงเลยที่รู้กงนี่จะเป็นลามยาอ๋อที่แต่ใครกันสอนเพียบิลล์เป็นเซปิมา สิ่งเหล่านี้เป็นเพียงเพื่อเป็นสัญญาณสัญญาณจากกองปมาแต่สิ่งอ่ะแต่ส่วนที่อันลูกกับพี่ลูกจ่ายแต่เจ้าสิ่งเหล่านี้เป็นเพียงเพื่อเป็นสัญญาณสัญญาณจากกองปมาแต่สิ่งอ่ะแต่ส่วนที่อันลูกกับพี่ลูกจ่ายแต่เจ้าสิ่งเหล่านี้เป็นเพียงเพื่อเป็นสัญญาณสัญญาณจากกองปมาแต่สิ่งอ่ะแต่ส่วนที่อันลูกกับพี่ลูกจ่ายแต่เจ้าสิ่งเหล่านี้เป็นเพียงเพื่อเป็นสัญญาณสัญญาณจากกองปมาแต่สิ่งอ่ะแต่ส่วนที่อันลูกกับพี่ลูกจ่าย
ကျွန်တော်ဟာဆင်မွေးတဲ့ဆင်ပိုင်မျိုးမျိုးမှာဝေးဖွားလာခဲ့လို့ဆင်နဲ့ပတ်သက်တဲ့အကြောင်းအရာတော်တော်များများကိုငယ်စဉ်ကပဲမျက်စိဝါနေခဲ့တယ်။အဲ့နောက်လေးတဲ့ငါရန်ကျောင်းသားအွှေကပဲဆင်လိုက်စရင်ကုန်းကြီးကကြိုးစားလာရုံနဲ့ကိုကြီးတက်ဆင်ပေးဘူးလို့ရှက်ခေါကကုန်းကြီးကကြိုးတက်ဆင်နေရုံကောင်းစွာပဲနားလည်ပြီးတက်ကြွလျက်ရှိပါတယ်။ထိုချိန်မှာကိုတေမောင်ကသူ့ရဲ့လက်ဆွဲတော
Now that Dita and the Yana Nine. Dada, Jodin Shilin Tama Pime. When I go night, Emma goes up in Yao, Samba Cazin and Tambi or Jana Jari. Dada Jano Gurai goes up in Yao, Simple Gooden Baby, Chachimin since I come out to La Jari. Sobalea, Uqua Soyeta, Sobanya in Nipiabare. At the garden, Satone, Dan Omiano. Kuabala, Doubtin, Ashwele Piabare. Domwe, Dodwili Pitelia, Lay Gain, Downya, the Kowako, a may like that there. Sari Bawago, Genders of Ye, Piatan Lake to Lip Chabari. Mosuri at the Adepin Yam Yao, Pagin a Guruia Tama, Nikan thing you dejuntare. Shakutano, a Pio Akuba, a may like Tingo Janatazare. A Pia in Longam Yago, Loka Nebe, a Kupietu, Sobanyaga, the Kolongama will only eh. Dite. Nadama Tampia, Dorima. A good pit to Sobanya, Dora Buckingabby. Pianas were Daya Yashiga. Lieutenant Yanayare. What bet Daya ha? Nene Baba Mohobao. At the Louis Museum die out, Demo Layan appear. Shakusu in a pigor and go to my a goony jubilo. Museum go light waka. Go Sobanya go pusu piniare. Dayaka Pientana down at them deal. Baba Mapieti die out. Tata Guda Sham at the Boshi. Twinga, Sobele Dota Tate. Mula Bizagale, Mosu Dota a shiny pitelia. Mosu no yin, Tibi Nagere. Tatang, Tapan Tata Lumiaoli, Twenzine, Nemea Mosu Lipiabari. Tite Jaku, a good pite, Sobanya. Shayasa Sati, Dova Pet Canayalo, a doll living can be near. Do a good Sobanya, Belite, Dova Ma. A titema, Twepe de Lule, Pio Piatari. ตั๋วตั๋วตะตะวะเมียเทมมาตั๋วเมียกะทุซันเนี่ยเมียเปียมาตะไกวากายตะกะวากะอะชั่วอะมิ้วมิ้วเพอ้องพ้วยอะไตหลบไปนี่ตะเตตะตะวะมิ้วဖြစ်ပါတယ်အမျိုးမျိုးသောအရွက်ခက်များဖြစ်ပြုလုပ်ထားပေမဲ့မိုးရတီမှာမိုးမယူတီအထိတั๋วเมียတက်ဆွမ်းကြတယ်ဝင်ပေါက်ထွက်ပေါက်များထားကကြားစားတဲ့ရှန်သူများတိုက်ခိုက်လို့မရနိုင်တဲ့အထိလေလုံးချုံမှုရှိတယ်ဒါပေမဲ့တั๋วเมียချက် အကျန်တာပြီးညံကောင်းကြတယ်လူတွေကိုတော့တော့ဝတ်တွေမရှင်းနိုင်ကြဘူးလူကျင်ရင်တော့ဝတ်တွေခံစားရတာကြီးဖြစ်ပါတယ်ဒီတဲ့စောပလဲကဝတ်တိုက်သူအတက်ပညာကိုသာကျွမ်းကျင်တယ်ဘလောက်ထိကြီးမားတဲ့တော့ဝတ်ကောင်ထီချီဖြစ်စေကစောပလဲကျင်ခံနိုင်လိမ့်မရှိပါဘူးဝတ်ချုံတစ်ချောင်းနဲ့ပဲအလွယ်တကူအတိုက်သေးကတော့ဝတ်များကိုတက်ပြတ်နိုင်စွမ်းရှိတယ်တလောက်ထိဝတ်တိုက်သူကျွမ်းကျင်တဲ့စောပလဲရဲ့
ตัวเองอาสอบไปเลยแล้วที่กูจะเจ็บปากสอบกันไม่เอะอากูพี่ตัวสอบเป็นยาวไปเลยเจ้าตัวเจียวเลยชาวสวนช่วยไปสั่งลูเลยเสียงยาวกูเที่ยวไม่เอาพี่ลามีเอะไอ้หน้าสอบไปเลยอาไม่เจอหน้าตัวเสียเพียจะต้องตะกูสอบพี่อะไรเด้ทัวสอบพี่จะกูเอาเงินเทปปุ๊บจะอุดยากูมาอัดติมาไปไหมโดยเช่นถ้าได้ช่างกูช่วยก็จะกูสักคำมาทั่วลากันเลยมันน่าวิลีวิลเลียมยาวแต่ชีดีลู อาเชียงกางจีเล็บเชียบไปเสกุเชียงอาเป็นตัวมาตัวกูสอบปัญญาเว็บเปิดขนาดใหญ่กระดองมาช่างพิ้งกูมันน่ะเสียนายเชียงยาวไปที่โต๊ะที่จังปวินเชียงกูสอบไปเลยจนเจเน่โต๊ะเราตามยานเนี่ยติดเขาว่าเขาเองตู้เปียกูมยานเนี่ยไม่ไหลเองอาเชียงเจียงตัวชาบูเลยกระดองมาช่างยูไต่สันจะเจกระดองมาช่างยูเลวิลเลียต้องนั่งจิมยามาเอามาแค่โต๊ะจะโต๊ะจีเป็นเชียบไปลุนน่ะเป้ต้องเป้แค่สิเร่ อียามาจูเป็นจิมยาเป็นกรูเป็นจิมยาแต่มาเตียอินเจนเปต้าซาเรอพูดใจอพูดแต่เป็นจีรีจะเป็นเนเน่เบ้แต่จะทำมาเกะทั้งแต่จูเป็นเป็นกรูเบ้ซาเนรุยาเล่สี่เลียเบ้สี่นี่เลยมันน่าสู้เพียวโลนี่จะเพียวเพียวจ้าในเซ็ปเพียบไปการช่างในจ้าเร่เชื่อมยาวตัวเอง
我被这边面过控股价嘛，您注意带领家，把文件我送娘大人。我找嘛长啊，书包长撇得了，找那办公小哪里卡，代表我别么在哦。他长来后边长，这边长这边见面也，那段时间他刚得看面啊，长来带上偷偷联系你家喽，你表面为么偷了啊？伸手二三联系吧嘞。 说不来个，我找嘛常有带这个位置可以山寨人，都过说不呀，都外边看那样的你呀呢，没你没我有啥啦嘞。他讲，把文件我给看着，待会问下没你呀，代表没为了吧？常被客户这边，我是被挖的龙骨水口的，哎呀，不会看面个带平啊，先把我弄那些啥看，撇有来着，一票米你要冲来着，来撇啥子？ 这个边个都勒干路离嘞，我农村里撇多嘞。啊，大太个多我只讲，路这个大片内呢，你他妈谁你嘞？哎呀，可莫在多我在西亚拍过满山个阿勇三百，你不用经营多嘞。多我车也买过三点对来呀嘞，说不来土头太难背，多我车也买过地产机嘞，车个多哩机嘞，单机来呀嘛，勒东龙桥西亚对呀路。 地多我几个，那包的钢也够老命的，起码够满三来买嘞。哎呀妈，钢铁我当今偏来嘞，钢铁我当今命我等过几路来考察嘞。这前头看看奥特曼，我妈明早白山差别，我提阿龙那个，苏某部长安南正言，记住那个呀。这里你妈都路空阿不拉闲，我当今也万万苦干，打开栅栏我没看来路。 兄弟，比如奥特曼穿皮拉嘎，十块六一天三百万片，带红配比如这三年往下嘞。到外当今庙，少着路么要？哥阿哥哥，这钢铁不挖哦，土塘内捡片喽。现在庙哥也没三百穿皮都阿看面，谁带的喽？可敢没带看嘞？这大爷家人开也买嘞。可阿公阿在弟弟一天问带开这把嘞，这张说不来，这里他来买片没？说不来阿嘞，阿皮阿哥庙嘞。 我带土样零二斤来铺嘞，零二斤弄嘞，这种的呀，提开太阳没压呗。这片后面给他几位撇巴嘞，他讲说不来嘛，这边那边没，怕给你过路车嘛，毛苏瑞也对种，这边伢伢哦，阿皮娃也是他嘞，阿对种现在打仗嘞，都过都用积木阿皮心里喽，十块六的种都要过命，阿对么卑微，带昂多我只有得撇铺。 都要拆脱那个钱撇把人，说不来多我带几个烂面大嘞。他讲，我能就密码特别，但俺家面实际里面嘞，奶奶弄弄我带几么好包，留的也得打开面皮，带包里的裤看没，心里要对呀嘞。元宝大西边脱包没洗包，这就到多我带面嘛，元宝脱包路那包洗的，那包弄过来问出人来过来拍面嘛，打漏他的鞋。 山东那边一身皮的白马脱皮多的多，石库路这包太大漏茶嘞，多我带这个，米地大爷哥嘛给我们晒补水的多呢，都够都用几亩一片水了，加大你这面皮白。前下子我们来下用的嘞，哎呀嘛，多我当地的钢片料地来了，都用山东大爷庙给我们晒奶酪铺路，哪里来嘛嘞？说不来啊，地月地月哥一大哩苦涩卡，尿进来的。 哎，那地月轮多嘞，你二百个钱个币，一带头，阿用西卡拿上去嘞。多我几页得硬币，一带手单几个加你呀嘞。多我几页白马三个，阿瓦沙沙茶杯，阿可一表你真皮白嘞。而且呀，得边几阿妈，勒马起码勒毛看得该牛该粗有呗。地月长面片磨满个，阿看一看地少塌落。多我几页都一带过一笔哇，胸肌内往下嘞。 多我讲天机瑞呀，想到明儿来的个么带开那样，阿带就看看龙中山片地少他家边没，阿婆这个领养下些人呢，李叔包起的裤他是得着，说不来地他嘞，说不来个，多我带些一千年一些些古技术阿改开边闹，阿带那个得边只有七婆婆那边着得把嘞，哎闹，阿带婆个该我少大呗，阿带提个我进来呀。 多我只一表你啊，别别的大事问对呀嘞。说不来个，这干草这苦臭有别，
多少几个别包来的？多少几啊？都要你那嘛，先都让你比如阿弟比来前面撇把的。我带头没收了呀，阿弟听个多少秒后，等那里冷得酷酷撇撇，头都撇炸嘛，等那撇撇得冷撇色，冷那头都冷撇色。地震一表内容都撇里面写着哦，一表内容都从这酷撇阿弟比个，努他些来比，酷干净带开净。 啥的，困以后被你视为嘛，得撇家的。大家，我带头没收入也真会变撇把的。学过多少钱嘛？努多少钱？他毕竟很有钱，俺那么少。你妈问你两个，你要几场米打？没那么少，你等你嘞。他讲，少不来个，努比比，大文这位，龙岩山路下边。我带头没收入也时间下，一表你的多少钱，努来比买。 他毕竟那么些了，少不来个瓦楞几个生的着，直接帮手干来着。哎，那多少钱？那叫的这个签约费，人老阿呆送你呀，这得哦，签约费哦，得跟他妈多少钱交包过，空差来着。我出瓦楞几个，别买过签约差的单，低价算别提买呢。他讲多少钱？那叫人老嘛跑船多嘞，瓦楞个阿呆帮忙托卡。 年纪太过大，俺塞稳多嘞。多少钱拿钱刷片，二黑片，但俺想跟来路。瓦兰芝麻片我那做大片卖，片卖片在浙江阿呆帮我提米摊路，所以不要么少。少不来下来多少钱包么价位？我带钱包么大，加下块利息你也找。都有对账片，多少钱大概两毛嘞？所以不要么少。这几只二银啊，你也买没多少钱，阿得脱大嘞。 说不来，农民真的多嘞。阿哥片都说不娘也嫌贵哦，进来刷片本身拿来钱，起码到多少钱的干哦？不过说不干片，哪有得片钱？啥人呀？没收家里说不来也安慰自己一大片吧嘞。说不来呀，多少钱对你阿哥对脸那边，谁没差的咯？我带宝马二黑几钱？我带只有多长片，土路几钱？吃了只有该算路几钱？啥的片三大几年的嘞？ 多少钱对位？龙华三家也围路，低价商品对线哪里比嘛？我得只有摊的人转，得够他妈没水面是呀，得够是看不过五对比了拖拉给嘞。过这忙个三五十年，白菜、绿包那三家是家里一台嘛？没说俺老公挖的那八百，俺没来，俺没得也嘛嘞。转接某些龙华也过去偷来的，俺那表带比阿爹那差不呢嘞。 那龙彪在那就当年干差呗，阿婆也当面都是先我表表来着。该，你过路靠来下来张家了，那你个使用过全部来下来，少不伢也先都撇着多少几个，都露出多少钱在我这呗。阿婆也当面嘛没收入撇账呗，没收谁来一笔是你账了，过这忙也是看什么得赚表现多嘞。学过过这忙路先是看楼塔家那个，谁来看嘛撇把嘞。 少不伢个多外不来着，我张嘛长片，得到那个都买做面喂娃嘞。他讲阿多片，咱们那老片看伢嘛片吧嘞。我这忙个十表嘞，二里多外几个阿带昂那也片呗。得过这嘛嘞，片那里咯。地震塌落什么片哦？那路里有嘞少不伢路呗。都看刚刚比烂来呢。他讲七千多比了，得片嘛片嘛么？来算他家嘞，故事也没收入，收比可来咋吧？ 毛中一个过这毛也孬，该多呗？那龙彪在那就不得劲嘞。哎，那过这毛也热天嘛，大里飘又被骂起来。过这毛个谁没稀罕片？这车是个能几呗？毛中一也热天嘛？那龙彪在那就变衰又多嘞。对了，毛这毛，没那龙彪得了天呢，龙老板不啦？啊，他老表，没别破多咋没好呗？人家搞了庙里搞了包。 提着看马路嘛，谁家的那龙标嘞？都没有嘞，修哪去咋不？我要到路的路，东岔路下来呗。过几只猫，打来来买吧。打来没得靠了，别几钱了。把片伢嘞，提高，伢多别只听你的啦。铁路标标了，谁好的？毛中一来，那龙标的那只有几个？别钱路，难得这骗你嘞。这边买过只猫好来路，人够多嘞。哈，说不来，别有人管，没这么靠谱啦。 对嘛哩？这哪个过半夜对嘴有病呢啊？他讲对么靠谱不？巴荣，没过对嘴说啦。
ทีมาทีมาอากูเหยื่อตัวช่วยสุดาทีลูกพี่เอาไปรอสอบไปเลยก็เด็กแค่มีอาเปียอุทารีตั้งกูเลี้ยบยาไล่เจ้าเจ้ามาวัดตาเรียงอะไรกูจะมองก็วัดตาเรียงมีกูจะเช็ดจีไล่ไปสอบไปเลยยังยันหนาวน้ำเลยสอบเปียใส่จีนี่เปียเนี่ยกูจะมองก็เลี้ยบยาตาเราไม่ตีเดียวละอากูเป็นยาเอาไปไล่เจ้าตัวเชียวจะนอกรายวันละเนี่ยตัวทุ่นตั้งไล่ตาเปียถ้าเจ้าที่ตัววัดตาหงายไปตาอู กูจะมองโน้เส้นตมาหรือสาวสวยลาบูระฮะจะเกี่ยมยังล่ะถ้าเราคุยจะมองก็ไม่ยอมเดียวล่ะไม่ยอมบุกว่าอาตายเอาในกองที่ตัววัดด้วยสุระตัวโตจีเดียวงาจ้าบุเรที่เราไม่รู้กองอ่ะกองที่ตัววัดจิ๋วที่เอาเทตัวไปรอวันละเนี่ยทุ่นตั้งหลายเดือนสุระพลุล็อกยังมาเลยเขาเจริญกูส่งนี่บ้าเสียเอร่าจะโน้ตเดียวเทตัวไปวันละเนี่ยทุ่นตั้งหลายตาไป กูจะมองก็จะน้องกูไม่ยอมไม่โอ้จะน้องว่ามูซูจอจีอู้ควาโซเอตามูซูจอกูโซเป็นยาเย็นยี่หรือยาไอ้เว้ยยังสั่งกับไอ้มูซูลงเนี่ยจีเป็นหลักเกล้าวะที่เราอัตัยเทมาเอาหนีเนี่ยตัววัดจะกังหัวตัวตั้งหลายตาสั่งตั้งหลายยาไอ้บอลีมีงามูซูจีเดียวเหตตามูซูจอเดียวเย็นยี่มูซูมีอยู่เพียงหนึ่งโลมูซูโลกูจวนเจนเจสุราจะเกล้ามันสั่งบุลูสู้นายหน้าบ่ จะไปไม่อตายเทมาเอาหนีตัววัดจิ๋วแต่พี่ยาละมันเลยบุลูหลงอาจารย์หูเลยที่เทมาไม่กัดที่เอาเทตัวแต่ลาเรศหรอกงาไอ้อ่อนรับบ่เหม็นแต่ที่ชีวิตตัวเล็กตัวลูกบ่ถ้าเจ้างาไม่เอาพี่ว่าช่วงจีตัวไปชีเล่ชีจูว่าเลยอาจารย์ตีมาแค่เบาเบียอาจารย์มันตีเอลูเล่พูดแต่แค่ยังแค่ไหมจะน้องก็อภิรู้อากูรู้เนี่ยแต่เอาตัววัดจิ๋วตั้งหลายร้านเนี่ยมันไม่เว้ตัวพี่ตัวกูมีเนี่ย อาตายเอาในใจเลยตัววัดจิ้มยาโอ้แต่เพียงลากเก็บบุหรี่เจ้าเนี่ยฉันก็ตัววัดจิ๋วที่เอาเทตัววิ่งแต่เพียงลาบงมยาโอ้สิการประกงตะคุเจมเปียวปลายเลยเดถ้าจังกูจะมองมาตาลูกเป็นโซเปเลอแอนออตัวเลยโซเปเลอเลยเทนจีบีรอลีซาตัวเลยอันนี้เนาะที่จูคอมพิวเตอร์สกามยาโอ้เลยแทบเปียวปลายเลยเอ้โซเปเลไม่อะโมซูมิวยูพี่นี่ลูกโมซูอาจจะเป็นยาหรือแต่เจ้าเนี่ยสุราเขาเป็นแม่ว่าตายทุกอย่างเลยเล่าจิ๋ว ไม่เดียวเถอะแต่สมิเล่าเยี่ยนหรอกงานเกี่ยงเอ้าว่าอะไรกว่าโดยยงตัดติมอยู่ในวัดไต่ถั่วโลโก้เล่าเยี่ยวสุราเลยมันเลวเบาทัวร์ใครมองทงยิ่งก็ตอนนี้มาเต็มแถมยาวเพย์เบ้วัดตาเรียมยากว่ามียาวจีนี่เบี้ยนโอ้กูจะมองซีมาเอาขยันเบี้ยนเฮ้ยก่อนมันเล่าเนี่ยหรือกว่ายิ่งยิ่งนี่ซะตัวจางงานไม่หมดเท่าตัวไม่น้อใช่ที่เราไม่ได้เล่ามียาเลยตัววัดตาเรงเอาอันละก้ามาปีวันเนี่ยเป็นแสนชุดตัวว่า เมนต้องบุญเนี่ยเมียนกูชอบเป็นยาจ้ะซีบุรีพี่ตัวอ่างบ่มันลูกบ้านเนี่ยมันลูกเบาจะนอนมาโต๊ะว่าตาเรียนยาจีบ่าว่ากูกลายเป็นชายเล็กโคตรมาริโอว่ากางจีพี่ปีทากันเลยเปล่ากะลีซาเล่ตัวว่าปีทางเดียวว่าตาเรียนชวนที่ทำบูชาเรียนรู้เรื่องเลยแต่ยาวจะไปตาปีไหลป่าเดียวพี่รอชวนเรียนเช่ายังลูกมึงก็เนี่ยตาเรียนเลยตั้งอุทิศเช่าลูกไหลป่าเดียวตัววัดจีอากูส่งนี่บ้าเชียร์เลยจ้ะ เนเน่โน่มาไม่เข้าใจที่เราเจสุชีเดกูจะมองโน่ที่งาไปต่างลีรามาปีอาร์เราเลยล่ะถ้าเรามันเนี้ยมาเนี่ยพี่นี่เนาะจะโน่ใส่สูมาไปกายเข้าไปที่เรามองท้องอีแต่บอกกางาปลีซาโกเอ็นจิโอตัวอยู่ในปากว่ามองท้องอีคัดตัวเป็นเต๋อบอกปีเดตัวเลยไอ้หน้าปลีซาโกเอ็นจิโออยู่ในปีกูจะมองกูปีอะไรเจกูจะมองกาโกเอ็นจิจิโอโซเปเลียแลนปีอะไรเจเอ ถ้าชีโร่ใจเดียบยาไม่ยอมอะคุ้มไหมมาที่ลูซูกาโซเปเล่เล่เช่เช่แม่วันไหนเจไอ้หน้ากูจะมองกาฉันคู่ตัวลูซูบีโร่ซีเจนิจาร์เอจังโกโซเปเล่กูเปียวเปียอะไรตีเลยงากาคู่เป็นโมซูเรียวซูบีเอริโตวะจิวลาตามลูรังลูกนี่ละกว่ามาตั้งลูเล่มาเพียบเลยงาติดกว่าเชมาจะเก่งอันเดียกองจีพี่นี่ละกว่าจะเป็นแม่คู่รอมิงกูรันตั้งหลายปีสโลเล่เสียยามีบ่ทุกตัวตั้งเนี่ยสยามมันลูรอง มันรู้รอบเอาเปล่าจะนอกรายอากูโซเป็นยาเหยื่อตุ้ยตุ้ยเพี้ยเช่นไรเปล่าเบ้กี่สัญญาเบ้เอ้ยมาอัตตาเรียวเชื่อเปล่าเบ้อว่าซาไลจ้าไปหรอจะนอนเลยที่อาเบ้เลี้ยบยามีเปล่าไปแต่เมียเช่นนายจะมาเลยจะมาเรียนเช่นนี้แสดงกองเมียสอดเดินเสบียดออกมาเพี้ยไปอากูลมีอาเบ้น่าเสนอตัวเลยเจ้าเมียจีจะมาเช่น